哦。986，係啊。286元。啊。早都老實。Pagi, pagi, selamat pagi. 搭流落水啊。哦，流落水啊。Jalan orang. Ya, biar, biar. Nah, yang ada sini. 啊，哦，這都落水了。啊。哎呀。將來賣雪水，應該無命哦，哇。將來賣雪水，應該出錢有無命哦。啊。做麼个呢？呀。幸福和快樂是最低。Selamat pagi, selamat pagi. Tang jadi kan ya. Pagi-pagi hujan. Pun kamanya lah, pun gini nyam-nyam. Ayo, pun lagi. 還能打，打到出來，乾脆一吹起落咯。Selamat pagi, Cece Winda. Lihat Facebook, Facebook susah orang tua. Yang susah ni. Facebook susah ni. Apa ni? 落水啊，死！那怎麼落水？怎麼樣好？啊？啊！暗晡个感覺啊，暗晡个啊。這個天氣還感覺啊，當然啊，你講講啊。當危險个。啊。帶我，我會照顧啊，你，啊，做做行行，我會照顧啊，你。啊，因為呢，Kopi, kopi, selamat pagi. Kopi, kopi. 有看到無啊？該下，好也死呢，這樣無？好啊。好有隻死呢。好有隻死呢，看這樣無？啊，走啊，啊。啊，好有隻死呢，看這樣無？出到死呢，哦，都出去了。這拉到人家嗰邊了，人家嗰邊了。啊，全啊，幾多？有三三一份。啊，就無來巴這裡啊。真緊啊！娘。七早八早都愛無路，無路也在啊了。啊。你笑無路，乜無來看啊？啊？你都無來看啊？七早八早無路，係無呢？係無呢？無來看啊？你笑對啊？咱無去啊，啊，這無垃圾人啊，啊，垃圾人啊，毋甘願个咧，就這個，啊，毋甘願人个咧。你曉得啊？落下該種垃垃雜雜，啥物買啥？該皇帝無人顧啊，人巴拉个皇帝啊，無人顧啊。Baca komen gila kok. Ah. Nah, blok lagi ya, kan, ringkin ni nah. Kat si dong ni nah. Tinggi si dong ni nah, iya. Ah. Thun don diu ya. Kat diu mai si dong ni nah. Thun don diu ya. 啊，轉學頭你就愛買那個，很多个系統个。Kamu mau jangan blok ke, kawan hanya yang TikTok, Facebook lah. Lah, mau jangan. Kawan apa tu ibu. 無共佢恁多講，呀，你共佢恁多講無用啦，一鋪好你个你落去。TikTok也毋使該個啦，TikTok也毋使應該啦。你話咯，你尿氣都不用客氣了，你，吼。今日無無食了咧，這禮拜啊，用四十零條咧，好氣又夾夾氣啊，無對不對？去Facebook有幾百萬人。愛當做毋對啊。你這都無像個新加坡啊，你自己無用个情況。恁多幾多年都無用个，當然，一定當幾多年無用个啦。啊，好明顯啦，啊，定定定，那身體怎麼樣？有沒有？從細食到大細个。哦，你話攏係像牌九咩？你酒鬼个，啊，無咯。你敬酒啊，就先好睡，啊。啊。哦，無攏敬酒个，聽響，你敬酒个啦。𠊎就先好睡，睡飽飽，嘛做做紅包，睡瞌睡瞌恁樣。啊。無攏你敬酒个呢？無攏你敬酒个，看，你敬人个啊，係嘛？你無酒个呢？我就算了，天氣就會過早餐，啊，啊，盡好看你不敬酒啊，敬人啊，你食酒个呢，你不敬人啊，啊，沒有弄人家有過去了，沒事。有隻啷啷个聲。有隻啷啷聲無？个錯把了，這個錯把了咧。好滾嘛，你不一定很熱了，到現在有心機了，哈，6點哦，6點7點哦，心機啊，你是你的錯把了，不一定很熱，很熱，不一定大家進去那個快樂。哎，真貴个哇，真貴無便宜个。我還有空啊，師傅有照顧我啊，真貴个啊，你們知个啊，講真真个，真貴个啊，真貴个。咬啷啷个，朋友啊，咬啷啷个。爸爸會叫𠊎拿。黏啊，黏。就無用皮个嘛，黏袂切去切去个嘛。有無皮个嘛，黏袂切去切去。有啊，無皮个嘛，黏袂。用切去切去。紅欸，我這回有打給我，看完，哦，做得，哦，做得無啊？用下下了。Harap din si man kayo. Oh, siya dun si sini. Ini man kayo. Harap紅龍過時啊。紅龍來分錢先啊。麼个來分錢啊，朋友講。做麼東西都分錢啊。做麼个來分錢先啊。我無分錢咧。做麼个都分錢。自家做麼个路咧？愛分錢，無分錢無壓力咧。苗龍你可能還係無經驗啊，沒應該跳舞个講，該苗龍，你看，你看了講啦，你看經銷單啦，你看經驗，係吧？你都不認識美國去啊，兩百零萬，你。這個不認識美國去啊，這個不認識美國去啊。你話攏人呢，打無算無算个朋友。Bantu tap-tap, bantu tap-tap, guys. Bantu tap-tap. Tap layar, tap. 你兜乜在外國新年啊？啊？在外國新年啊？你票多啊？你差多，分你差多5萬了嘛？啊，你了解那個，過新年哈，啊，就咯。係無？𠊎講个，過新年無打泡泡，無打氣泡啊。啊，最近你無該，啊，你愛support氣泡你該，啊。進步了，無下死啊。你都買無法氣泡个，吂搞就分你啊，會搞就分你就可能無好打了。分明啊。好了，分你呢，啊，都會可能。哎，這樣。觀眾攏攏該啦，哇，麼个觀眾來先？啊，是主人來啊，哎，啊，搞兩千萬，這裡有啊。拜六哦，你个，你个頭髮啊，你剃頭啊，真是啊，很快啊。哇，這路上打八了，朋友，要去打八了啊。反正啊，一隻八了啦，有隻八了啦，啊，啊，我都有一隻八了。你就等等來啊，機會來啊。啊。有時啊，假个。有个條八了。啊，八啊，啊，四啊加，四啊加。啊，做麼个？兩條八啊。康寧榮這算是對，這算是有點，有點慢啊。8萬，8萬啊。好，等等來啊。有當多經驗派个，來無？啊，來，就。887啊，記得887啊，887，887，中大，中大。加坡呢。新加坡前面很會用个，很不會用時个，毋係多下下。新加坡啊，香港老包啊，很不一樣啊。八，八，八八麼个？8875，8875，呀，呀，啊，8875吼。係啊，係講8875，8875係，啊，你三點九度啊，有點人，對公牌，對公連登記，11年啊。3點9分11年啊，哦。這邊个頭髮啊，還有點不齊的，你照顧哦，完全空的這邊啊。新規个呢，啊，8875啊，還有紅毛紅長沙地啊，啊，新規啊，8875，你就進來啊，啊。因為照顧人來哦，啊。啊，無天氣啊，因為來啊，有些年代。8875呢，有啥寫啦？你寫，會寫是，你就寫新加坡。啊，新年上寫，會寫个好食你个。8點、11點、12點開，啊，就在位啊。啊。係哇？哎，報佢救過性命呢，講阮台灣還毋落啊？啊，無太有做啊？啊，用啥頭骨水，頭殼無買嘛？麼个無做，美國真死了，我救啊！毋是，咱們人判斷啊，啊，8875。啊，該你煞佢啊，煞落悉尼，寫悉尼，寫悉尼，寫新加坡，寫新加坡，寫香港，你總把佢死吧。啊，你頂來頂去，你也上寫了。啊，該你買來買去了，啊，你就上寫了。你毋係講滿怪考你个運勢个，搞完。啊，你還無考你个運勢來這個。哦，運勢個人呢，啊？你看還運勢個人，用的，運勢個人呢，運勢個人啥那咯，係啊，啥个啊？Mampalak你不用講了，當當个初八的，初八。這個水電个，水電落水會死啊，恁樣。兩點落水啊。滿肚搭高高个，你到底，你到底高高个，特別，特別，特別，啥死老闆个哦，特別，特別，特別高高个。還係啊，就無用了，緊張，就無了，緊死，就緊死了。哦。無啊，就把它按白了咧。啊，無變了，啊，按這個打，白分白了咧。是啊，這新年前用啊，我食到無？啊，kawan，你無食新年前啊，你記得記得聽。啊，我師傅打球了嘛，食新年前。啊，我師傅打球啊。這我食新年前个用。啊，佢跌斷五沙，佢用創新性啊，啊，老婆下棍，人家是背上的哦。人家Facebook，啊，Facebook19隻，komentar42隻，𠊎全部看場个。Komentar42隻啊，看場个邊个啦，看場个啦，啊，komentar 42隻人。送來吧，Tampalak个嘛，就來Facebook來TikTok啊，kawan。你係恁大本錢呢，啊，就來Facebook，就來TikTok啊，寫了langsung啊，啊，你把到kaleng-kaleng个咩？前面kaleng-kaleng啊，啊，今面好不用講了，燒問題啦。啊，係想來30號、31號个，不也燒問題个，啊，問啊。哦，那麼年當啊，燒啊問題啊。真在話還有一些那麼變啊。啊，就燒去了，但係我今年啊，無去出這事了，講。啊，無去出這事了。啊，但係我今年啊，愛寫啊，寫去啦，啊，寫太太个面呢，啊，我12點啊呢，剛剛在寫啥寫，還有可能把那麼，我不要啥包啊，係吧？無時無節都好放鬆啊，以為啊，寫个寫个，看有新年菜無？你寫悉尼、新加坡、香港、老悉尼啊，上世界來，毋來北美古悉尼啊，啥早寫个。也開始連班个，也開有面子个，你記得記得啦。那我師傅咧，佢就會个咧，用多多資源个乒乓球咧，啊，8875啊，這，18875啊，啊，咩啊，咩啊，對啊，啊，是錢个這啦，了了是啊，887 887。了解，無便宜个啊，跌三碼先飛啊，跌三碼。我感覺燒六個，燒六個，那燒六個了，我燒六個了，會問燒六，啊，燒六個哦喲。你寫悉尼啊，寫新加坡啊，禮拜六吼，哎，27、27、27號啊，要45號一轉，22號一轉，哦，恁樣咯，恁樣去咧。27啊，27，你57啊吼，啊。27號，你拜六哈？你拜六嗎？啊？你啦，看到啦，嘿，拜六啊。初八咧，10月初八。走路，走个累路个，我都。用走个真累个呢，往北走路來走，變路个走行無，還係從，走个真累个，走路八啊，走路八哦，還係。Tahun depan ada cap ko, ada keluar cap Gong Meh, kau nak loyo ya, kau nak loyo ha. Nanti tu, tiga engkau kau, engkau janji ya. Ya, 正月搬東西呀，自家講想分自家，因為都毋知政府吂開會啊，自家分感覺。講哪來啊？按大本錢出印正月搬自家，工人類个怪哦，吂講寂寞到家啊。啊，工人類个怪了。自家還工人類个怪。莫講，這个實用啊，工人類啊。你先喊人个啊，自家喊人个都會辦類先哦。你請摩托車，請朋友愛啊。啊，摩托車你請朋友愛，啊，工人類請朋友愛，啊。燒螺絲啊，就好笑，燒啊，你燒螺絲，毋會分佢煩到啊。燒白燒魚。燒魚，燒魚，去國威啤酒，這個，國威買，買國威啤酒平安啊，有關台灣啊，出入平安。你妹啊！燒下了，還有路會燒。來，先這樣。燒爐燒開个，啊，一里路个燒，爆手啊，啊，分無加料落了呢，分無長落了，這些係，分無燒落去了，燒爐燒手啊。這個你睇，等到啊，太大量了，我要鏟落去了。燒爐燒開了。分佢淋無落加啦。恁辣啊，這一滴滴燒啦。這個在微信裡上無用，看，哎呀，無用，無用，微信裡上啊，這等於冷啊，啊？你在外頭用炒啊，等於冷啊。个對去啥都會問你啊，我去照顧啊，這個，有無？啊，我去照顧啊。本錢啊，kawan，你白白先死輪迴嘛，是。本錢朋友家，啊，你無白先啊。啊，用本个啊，無用本是毋要，朋友，啊。該係本錢个堂會个啊，貴人譜哦，從前金人歌啊，啊，金門啊來个，我該樣燒落去，照顧哦，照顧人來啊。照顧𠊎biasa dukung𠊎呢，照顧个biasa dukung𠊎吼。啊，dukung Tampalak人呢，你上天未照顧佢兜啊，啊，我這个鄰居啊，啊，你8875啊，走出來啊，你未dukung佢啊，啊，兩年尾啊，吼，就看著啥新人才無照顧來啊。啊，你看啊，你問下來，啊，清楚。這个燒滷肉啊，毋係用燒滷肉燒，我自家一個路係，就會死啊。這分風吹到了，一步係，分風吹到就較堵了。白虎姐姐，哎，照顧我姐姐白虎了吼，也三十點白也都來。而且新加坡才查到的，香港了呢，8875呢，也查到的。你早就放話个，kawan，哎，你怎麼做？呀，別個。放我落水，哎，想出來無出聲，等水相信你沒知哦。有無人去哦？有你說錯人去。為人人哦，照顧，照顧了台灣阿姐了哦，香港阿姐了吼。廟下龍啊，無照顧啥啦，照顧廟下龍了哦。照顧了妹姐啊，玉妹姐了啊，龍秀秀姐啊，索尼啊，三姐啊，我這个大朋友家。啊，白虎姐姐了，你無照顧啥啦，照顧廟下龍啊。啊，你立面難過，你那麼用。照顧了王家姐姐啊，王占勇啊。在阿里阿娘路該度吼，在西加里曼丹啊，山狗樣啊，門牌808啊，啊，ST01，LV01，啊，小班菜門，九十菜路，小豬啊，有麼个啊，毋係个在雜在難啊，啊，你咪个撇開佢，賣烏龜啊。啊，人家老仔啊，啊，你咪个撇開人人去啊。啊，佢又無食人啦，咪交分你上天處理哦。啊，亡物人、害人、講壞人个，咪交分你上天處理哦。你咪修煉到到來啊。學人妹啊，你啦。啊，12月28啊，啊，今朝都今八啊，今八啊。喵喵滾了，喵喵滾，喵喵滾了。不是尿狗了，哦，不是尿，喵喵滾，啊，喵滾了，喂，我好像尿，尿狗。TikTok出來个，就講，𠊎TikTok出來个。哎，滾錢啊，然後訂錢，哇，訂錢上，呀，到了1萬年呢，到滾了。印象到了1萬年，到一下都在。銀行个2萬就係啊，啊，老朋友家，到底台灣啊，借鐳恁多，係暗中比較，比較个多少，啊，在台灣順順啊，做麼个工作順順平平安安，啊，觀音菩薩你庇佑，少。哎，少。啊，買去買个公啊，哎呀，打開大門啊，臭啊，那樣呢，買好个，去買啊。係講有燒爐安，毋係，燒爐安就，就生較難燒啊。這大門一下打開來，該風好穩來啦，變个啦。11月初8咯，朋友家。早安，毋知。哦。其中燒燒夠分佢啊。人家燒你，毋係燒直直，朋友啊，這種啊，哎呀，燒燒夠夠，燒上千分佢啊，5公升啊，毋用殺个啊，燒得分佢。歸年鋪啊，自家呢，大念大念哦。Ansel aja. Selamat pagi. Ya. 大家有生得呢，參加一類，燒了31號有也，萬年房个。啊。這燒大地炮，這燒落去，到阮老婆爸這燒落去分上天，我去照顧自家。啊，錯，啊，12啊，星期哦，12開生肖哦，啊，平平安安哦，12生肖了，平平安安哦，啊，袂曉欠咧，欠家呢，幫你上天啊，撇開佢咯，啊，袂曉，放賣雞啊，啊，你我上天庇佑佢咯。呀，毋會大條了吼，毋會麼个災難了，毋會了哈，係吧？官司了吼，辦官司啊，意思了，辦官司了，會行暗間路哩个啊，啊，毋會講辦小小人个吼，哩个个。啊，買滴豬油个，算一寸个糖了吼。啊。𠊎票𠊎拜二去就看下對吧？對吧？𠊎就，無事𠊎就離開東西咧，頭等个，𠊎講。Jadi咧頭等啊，有个鐳𠊎拿到啊，你知毋知啊？个鐳𠊎拿到咧，𠊎無基本个啦，你知毋知？Jadi該時候，拖拖沓沓，毋順啊。拜四你人先用啊，你莫搞錯啦。Apalagi講落家子，還有落家子人，啊，家子到咧，自家心肝無，想無，錢無，啊，可憐人kan，啊，家子咧，自家想利用東西咧，偷等時間，自家心肝肚真个家己，啊，真个家己咧，愛拜佢个家己，你就會啊，朋友啊，係講家下人，啊，這個就用東西看下了，毋用挷挷對對，挷挷對對啊。該係無一個意見吼。家庭裡邊嘛無放魷魚，啊，若搞魷魚个吼，魷魚啊，人人有魚，啊，魷魚啊，魷魚係大細無相干啊，所以放魷魚个，啊，大細無相干。係啊，人人有魚，啊。你嘛包買包咩，人人有緣啊，你講吼。哎呀，做麼个先發哦，朋友？你，人講頭路會做，強強啊，好像。當面可以做人，好朋友，見面容易，做做紅心有辦啊，啊，啊，為無辦來做人，做做有紅心有辦啊。拜你了，了了了了，幹咩幹嘛人手了，嘎嘎手，啊，幹嘛人嘎嘎手，真貴點好了啊，哦。啊，看你樣樣个打扮人，你看，從一隻無收到，恁樣會也在外累啊。你多小心點，好嗎？你多小心點，正好。莫講啥啦。哎呀，你點點忘不人樣啊，看看，點點忘不人个，啊，都毋敢認人个。佢單儕會試探啊，佢做生事个，佢單儕試探，你相信無？佢兩班人單儕試探，佢明明毋來啊，做做毋來啊，明白嗎？佢單儕來毋去呢，佢單儕會試探啊，佢試探佢單儕，你毋好信，兩時啊，啊，都，哎呦喂，恁多个用个去搞啊，看毋到个。你毋過吧？第一，最重要無曉人啊，曉人最得人驚。曉人呢，最得人驚，我跟你。啊，曉人最得人驚。𠊎寫啥寫吼，8875吼。但是啊，你啊，這个了咯，8875你寫無寫了？你寫悉尼啊，寫新加坡啊，寫香港啊，香港有兩天啊，香港都有兩天啊。呀，啊，你寫悉尼啊，寫，啊，你有你中意寫，為著心肝肚有寫个。啊，8875。啊。恁樣，幹嘛你行過行，對吧？我叫佢行啊，啊，我就嗶嗶嗶嗶。一邊條金沙人講，等佢行落去。啊，到該位大條就毋知位啊。啊，到該，大眾个啦，在講你巴哩。後尾𠊎看到有大條，好長，好長，後尾到這位你毋會咧，你毋會咧，𠊎後尾到這位吧，等佢，佢毋會咬𠊎。啊，等佢係嘛。這你毋會理𠊎，你坐你等你啊，平時出去，應該啊，哎，尋𠊎咪尋𠊎下來咩？尋𠊎來咪下樓啊，我个出路出來路啊，啊，簡單你，下來咪見出來。無到這，但係𠊎叫你放佢，𠊎無特別講，你也無好，也無好佢出來。其實佢出來好就出來，無愛哦啦。弄出來，上個角落發音做个，那個角落發音做个看，你發音做个無事，無看佢面啊。因為災難時間打發佢个，毋好點點，啊，做人做道理要拖拖沓沓。啊，因為水運啊，因為災難啊，啊，因為剛剛劈開來啊，打翻來，打發佢。可是淚水，眼淚淚水，我都不相信。親愛哭的聲音。隨便了海了太多情，愛不得珍惜。一定不是我最後遺憾的地，送你在離開我的時候，是這樣的心情。是誰告訴我？啊，𠊎TikTok頂端啊，到底幹嘛？不可以。你知penonton幾多儕人啊？𠊎以為無行啊。Aku punya datuk dari mana? Dari selatan. 啊，你無寫字哇？你可能講，𠊎老婆看，𠊎老婆阿公看呢，有寫字啊。𠊎講你看，無，老闆搞搞搞个。哎呀，朋友你好，哎呀，朋友，𠊎就來講啊，尋轉啊。尋轉呢，𠊎望到一隻老伯咧，正擎手打打，擎手打打咧，然後你本來死咯，呀，就恁樣，過去兩日還較算尋啊，尋轉來就大浪。啊，佢剛剛擎手啊，講阿婆嘛，才去動家，𠊎都死了。啊，第一名人了，kawan，udah第一名人了，誰都怕。這隻老伯个死未長啊，佢手剛擎打打kan，擎拜拜个時間，你本來上班个死咯，也得到好。然後啊，兩日還較算，langsung有生死。大浪啊，尋轉，尋轉會吹過个，了解嗎？較緊个拍把手。啊，吹油間啊，毋記咯，毋記咯，个吹油个啦。啊，像我，該鏡頭，該那穿穿手鏡頭。鏡頭力量啊，穿穿手。用個塑膠棒啊，穿个鏡頭，做皮帶樣个，毋係。做皮帶啊，做皮帶，穿內褲，褲內个做皮帶，做兩個籃筒，兩隻籃筒，該放落，放落啊，該就35厘米个，放落，哦，該个朋友，啊。啊，你係你不如尋轉呀，先个兩隻細報紙啊，真樣。該兩隻細个啊，該隻全部睇。好像無用辦，無時間講，無時間講人啊，一兩個轉變轉來啊，無時間講人，還嘛丟到。擺三角鳥擺啊，準啊，對吧？蒙古用海肚个東西用無，啊，還看毋到樣个，破壞。海肚个東西啊，講來講去，講去个，下手。講來有手機哦，有貨了，你要講啊，啊，再貼錢啊，這裡無了，了海龍王啊，大家。這裡𠊎無了，了海龍王啊。啊，个草紙啊，真多个，啥人講啥就草紙，啊，有草紙啊，啊，草紙，有新田金門河啦。𠊎就了講，啊，蒜頭那點麼香，蒜頭啦，那點麼香，啊，就條燒條白，白落海肚，海龍王，海龍王，本來表條面上來哦，𠊎本來做人來哦。用了了个海龍王，了海龍王啊，了位咧，啊，𠊎掉條面上殺魚个吼，啊，最細最細就，啊，怕老雞買肉啊，𠊎都凊彩了海龍王啊，該另外掉死，𠊎都白你个鐳咧，𠊎都掉，掉啊，掉。掉一下，哎呀，鐳掉一下，最快條掉咩，掉咩吼？哎，最快條掉，因為毋用記得咯。最快條掉，掉海帶魚，還大个啊，像海个，有影啊，猛力个，對，愛放啊，放到暗晒仆樣啊，langsung死，猛力个海大个，對，死穩哦，大條个，毋會走亂，就係你，卜啊，那靠在那個，靠在那個，那幾遠去，幾遠去，𠊎朋友，𠊎朋友路个嘛，尋个做啊，毋好食，成个笑个，啊，佢笑个，笑笑笑，有無个送得到去，都毋能啊。啊，佢算報去人啊，殺下个鳥个算人啊，吐了，那個算。其實个算報啊，那個算，佢个算个去人啊，太笑个，佢殺掉，佢殺掉，笑个嘛，買幾百毛去。佢用幫啊，一般个海來魚个，還沒个透明種啊，你本來海來魚，還講，但你个算人送人接啊，接你个笑个，人送接落去，都毋能啊。跌落去肚啊，啊，該叫伊用得差啦。把毛，該種阿媽睡目啊，大人睡目睡覺啊，你毋知從啊兩三歲開始啊。𠊎就15歲，哎，七五轉，七五轉，哎，問你做嘛？𠊎攏說啊，啊，人講說个時候，你毋知會大條个。伊那係冰封期間，該算都用抽，抽啊，啊嘛來講呀。𠊎阿妹佢就被搬拿到該所下，被搬拿到該所下，佢都收起轉啦。一條手，一條一條手好像沒有，有生了，你个生甲牌了，就這樣。哎，早收，佢收轉來，看收轉來。硬收你搬門門啊，收一收，收一叫哎。硬收啊，這邊个收啊，真大笑啊，就講媽媽，這面打鹹水沙了，真笑啊，是鹹水啊，因為苦了啊，還有那個，還快吧，用啊。你幾擺啊，啊，像那小魚都用不來用王八的。哎呀，啊，像小魚不能用來用王八的，叫人家小魚就落海了，好像被小魚就嘛啦。我應該用，應該毋走啊，就聽佢哋走啊，聽佢哋走。日日釣講啊，啊，你看日日釣講咧，釣無啊，意思啊。Dari 3點零，3點零个群啊。你沖kopi啊？你沖kopi啊？還沒沖kopi啊？落船尾咧沖kopi，冷到啊，你沖kopi。啊，佢跌落水啊，冷到，沖kopi難出。Kopi个節目樣，𠊎看隻落吧。哦，紅色个，共人下手，拜拜。共人下手，拜拜啊。但是拜拜kan，𠊎無講佢知，𠊎驚佢驚啊。成功人啊都講，講師傅知啊，師傅本來哪師傅啊？啊，𠊎講師傅知哦，在本來哪啊，師傅，該隻細个師傅，師傅。大家啥？特別啥物樣，做中个事啊？咦，拼啊，拼啊，啊拼，啊拼个8點數啊！啊，點數哦，早幫我看到東西呢，看到麼个？點數講，師傅都係每請个切真味啊，有時間攏不用聽，都做，做不來三五啊。我怎麼點五呢？我看隻老伯婆个。𠊎都講，你，你講𠊎無講，𠊎都毋會，毋會講，毋會講，𠊎跌落海呢。啊，𠊎講，𠊎看你隻老伯，老伯婆个呢，剛剛下手，差不多點个，3點零。不，𠊎叫你阿青，叫你阿青，阿青又毋會講沖kopi哦。沖kopi出本來kan，𠊎兩儕。𠊎本來个三八點五个哦，三八點五个。我把佢嚇死，害到你死無搞，你全來到東西，害到死無搞，點數啊，啊，師傅都忙个，啊，老人啊，老人家忙个，你是害到全來啊，你是無，無人在講話，啊，想啊，我啊，了心了肺啊，你想啊，啊，我，啊，害到我滿意，然後還大魚啊。該下人就出來五大條，要幹嘛？努力不進步，3秒。啊？啊？忙對還大人啊！我講天主知咧，講你天主知咧，聽講啦。無講一跌落去，無講一跌落去。大家都看人个名字啊。𠊎人搭毋到人家算看細細，哎，跌啦哈，毋係𠊎人搭毋到位置啊，該浪巴大啊，哎，都一下跌啦哈，樣呢，講呢。該算看到幾細細，呀呀嘛，還毋忍，還毋急，該六四八急。𠊎手無去罵，手無去罵，手毋轉。手無去罵，叫啥種好不，好不，好不，下來點个。呀，咩，𠊎衫褲𠊎呀，手。𠊎洗手啊，啊，𠊎衫褲咧，褲啊，衫啊，𠊎脫手。脫手啊！𠊎講你講你走煞。𠊎講你講你走煞，你這個想麼个來想煞，有咩煞我來哦，講你講你，不手啊！手到手酸尾，硬手啊，手酸尾，揸个揸个人手揸毋到，一片條條个，完全不手到，揸个人手揸毋到，哎，無有啥弄得叫啊，弄得叫咧，無揸，哎，手揸个叫，恁个砍，弄得叫砍來砍啊，我死也係死，講無去罵了，手無去罵。啊，名還係毋大啊，自家自家大名个人啊，還係毋大名。個個鋪山流水，該山必得啦，流水啊，你坐到快啦，山必得啦。該山必得咧，𠊎都聽到金沙个擺朋友。金沙个擺朋友啊。Jadi長个樹啊，jadi可以都有樹啊，大樹咧，碰過你無看到啊？因為這個老明山，長啊，嘣啊，咔啊，哎，等下慢點去，該山上松啊，硬啊啦，硬啊，你用車才出來，哎，無一個大車咯。大車哦，較亂用啊，還會較難推啊。大車就咁啊，啊，較難咧，大車咧，修个咩，修个索，修个索修上來啊，修上來間，分个樹過，過啊忒。Jadi該索啊，翻飛轉去，也飛轉去啊。哎，𠊎就落山下來，還無个水泡泡來，了解嘛袂死，袂不死咯。啊，差了，地無水啊，都个水袂大。啊，𠊎每個日都，你去弄來弄个炭精，那老，吞落有炭精个，老奶油，打，那打，打包米，因為都有水了啊，還袂得啊，幫水幫水啊，打打打，那兩儕，啊。啊，發片。過去山頭位置咧，該山坡位置來咯，啊，毋大个水，一隻空。外面那出到咩啊？用个衫啊，个衫那出落去，个衫那出落去啊，用个連旗台啊，拗包包走出落去，出嚟出嚟啊，搭藤，搭搭藤煙啊。俺搭落去，間佢先電到个衫啊，衫邊電到連旗台。那做等个，然後落去，落去田裡。啊，別人就用咚咚咚咚个，有了啊，咚咚咚个，就每本說完嘛，要水用就用个。啊，而且，反正毋聽嘛，還是該該鋪該鋪，反正該日該該該日子，反正毋聽啦，人死無啊，就難無。運行無啊？啊，完全就無，該鋪真正毋驚啊。還無，該頭公哈，打人啦嘛。你們就難無，所以，毋會轉台灣。轉台灣。自家轉台灣。轉台灣，變成無啊無，無變啊，算我啦。校長會海島尋到，海島尋到CJP，毋會海島尋到啊。轉到你過來講對，你過來講對啊，該水好尋啊。𠊎被幫水幫節海島幫人轉，感覺該車頭無人夾幫你，一路幫人轉，幫較水啊。啊，記得个名牌咧，還無名牌啊？自家上落買个名牌啊，啊，該隻金，他个牌咧，金都自家無金章啊，名牌啊，舊到啊，好像全部有產金啊。啊，咪弄个sama korban啊，出來啊，sama能幾台啊，出來个空，你們看太空。你怎麼，你這個幾百呢？啊，該輸了，那就會贏落去床啊，都毋明啊。當上木了啊，變啊到木了啊，一講對身體會了。个名牌啦，就算15張啊，啊，係3年未睇過咧，啊，香港轉，香港轉，創始人，啊，香港創始的，啊，啊，鼻公頭樣好笑啊，一面有笑一面啊，有笑啊，啊，是你个寫笑啊，你寫，你寫啊，你寫，香港轉啊，啊，是寫笑啊，啊，名牌啊，鼻公頭長毛團。名牌啊，該名牌3年咯，無用無用。不救啊咧，啊，搞該鋪，毋係3年4年就，該鋪放平山上嗰陣咧，阿媽晒定我啦。中國裡人个，這講該係十四年个啊，該係十四年个，這個莫白班娘。講應該買榴蓮个，最近買榴蓮，跑跑，莫白開，用該菠蘿海，中頭台灣，啊，所以个班啊，啊，Honda 88，Honda 88啦，你咪知。按吂就按吂啊，抹到。按吂都有按吂啊，毋會抹到你咧。該你个崩白落，該會痛你咪知，因為一下咱个頭肩就用刀放个，放到出來啊。Honda 88落當頭就會痛啊。這因為用刀刀出來，其實咪刀下个用刀出來啊。啊，啊，用硬啊，使用緊。下來咪kan。Jadi，你有數啊，使用緊。呼啊，叫兩聲，人家，人家無道別。乒乒乓乓，乒乒乓乓乓乓乓。他當就對，扮到就這樣啊。也不是，哎，我對我無道別，對，對，對，哪辦？人無辦啊。啊，咩較難，慢慢去轉。啊，麼个都排山都多。啊，小門皮皮，我老張尾來講，講有暗暝數點鐘頓落去，你這個，天啊！你講，聽講你都倒轉去看，𠊎帶到个位置。無个樹會得人驚啊，高樹个。啊，樹隻樹隻樹下啊，包下正會簽个樹咯。咁樣先安排啊，擔當在頂屋啊。擔當在頂屋啊。講白啊，明頭轉啊，講沙巴明頭轉。外邊我還能五年嘛，吐啊！啊，班啊，病啊，哎，也來了。該都耶喎，啊，你這耶，要幹嘛？叫耶穌，也兩當，兩當一下。轉了就係該裡走，我該粒咖啡店个呢，該下落到小雜班，特別啊，特別个頭，這裡啊，落水啊，該水樣落个水啊，該路恁捌啊，清水恁多你毋知，清水恁多咧，該路咧，垃圾咧。佢毋係講落嚟幾錢个水，落嚟幾錢个水，大大幾錢个水，都該咩？該路个清水个，該高樓咧，毋係捌人，特別。咁樣啊，就咁啊。落水電呢，係咪幹嘛該捌个清水啊？Sebenarnya我落大个大水樣呢，啊，這家用水電工恁樣呢。該水夠大，該路無清水咧，毋會得人。因為到買个清水咧，該水落毋夠大啊。該水落毋夠大咧，該清水咧，佢無堵牆啊。該路个清水咧，無堵牆啊。啊，該樣會得人，人捌。係講佢夠大个水咧，水夠大，噼噼滾啊。大大水樣呢，毋會講得人。該水落毋夠大啊，落清清清清樣呢，啊，該樣得人驚。所以佢落一點樣呢，啊，該佢翻落啦，因為買該往來水个嘛，佢裡頭清水啦，佢無堵牆啊呢，無堵牆該路咧，捌啊，你水班了呢，撇亂了會對啊，呀，爛面會對，全捌啊，清水恁多。𠊎經過經驗上，我去摩托朋友呢，到尾咧路會捌啊。你去相信那沖滴水，你看佢个清水飛出來。就是个摩托片認識毋到佢啦。个摩托片認識毋到佢，咪捌啊跳啊。係講佢落了大水咁樣。啊，佢都毋會。你恁大个水都好啦。你要把人摔人家差當中，好吧？除非該路有水啊。哎，除非該路咧有水啊，有水無講我會中意啊。除非該路有水呢，佢無講我會中意啊。啊，咪用个差兩頓下，慢下啦，慢一下，無講我會中意。我都差一下咯。哎，經驗，佢這樣麼个，恁多下了，講。所以用摩托飛个咧，啊，會摸，會摸。自家知啊，吂愛用，啊，知知个差別毋驚，毋驚，毋驚。啊，生啊，無事都毋驚了。無事毋驚了，我咧無事無麼驚了，我就毋對本了。用差啦，就無事生無麼驚。屋裡，阿姐啊，阿姐無，阿姐很優秀，愛本了去哦。啊，係咪啊？一定佢結束就樣好去。等下差了，一定佢結束就樣好。這是單靠，分該班人罵去，講幾多年咯。用差無沒有轉路啊，我哋烏烏雜蠻多啦。來開頭當个哈，啊，滿都拉去个啊，當个，該去分都來人去啊，又，𠊎無到別个去無，分當講分都來樣，了解嘛？反正嘛，兩隻大沙落去𠊎肚皮咧，兩個反正嘛，不看到啊，愛問个情侶，不，愛問个情侶啊，情侶恁个，不看我另外，不看我另外。啱啱啊，無想到欸。啱啱个兩粒被放到。佢等𠊎打3700，𠊎直接下就放回，就放回間3700呢，該下，又有64啊吧，佢八隻花，八隻花，九隻，就有三條人咧。啊，3700塊三條人就會買下落來安排。啊，𠊎問个商家，哎呀，希伯，𠊎希伯咧，哎呀，上百，上萬一二五，哎，萬一二五，無咪錯，希伯會，一下上百上萬個度呢。一有入人啊，入人啊咪，上300千啊。標𠊎，標𠊎啦，會八條人啊，八條人啊，東西，哎，就聽講人家手藝點啊啥，家己人點啊，佢騙𠊎買，強強佢細寶咧啊，佢細寶去做這樣啊，阿爸媽都去騙𠊎，係買位。𠊎等一個月啦，佢騙𠊎係買位哦。人哋一般學法本都啥，𠊎隔位去，你無到別地上門都來了。誒，有家嘛無到別地就門都來嘿。啊，無，無，真个啥到咯？𠊎講，你別聽無到別。見𠊎買用啥？𠊎白買車用。同佢白買車，佢白買無到別。啊，coba kamu lihat STNK-nya. Yang berikutnya STNK-nya 白買無到別班，coba kamu lihat STNK-nya. 啊？無啊？STNK佢無拿，佢白拿。無kan？啊，我兩個無到別，別人去到那個。佢白買車。Tinggal lo, sekarang nggak mau gitu, saya, kawan.佢白買車。哎，問𠊎食垃圾，哪去看啊？你望來，你去熟悉咧，看𠊎無到別人看。你白買啊？啊，你打電話吧。哦，這包，就，Bang, motor kok bisa sampai di tangan kamu, loh? Motor saya kok bisa sampai di tangan kamu, jadi begini, loh? Dia kok gadai pun naik. Dia over gadai, over gadai, oh, dia over gadai disampaikan, loh. Ha? Dia over gadai tapi tanpa izin, loh. Ni izin kau ngai, loh. Ha? Dia ngai tusuk ngasang, apa ni? Lagi kayak ini jadi oleh. Namun kan, ngai用他去借八條啊，你想啊？𠊎借五條，佢借八條啊，借个位啊，over gadai啊。五條啦，𠊎咪辦六件啦，𠊎先看下來啊。Jadi𠊎kan借个，哦，𠊎借个五條udah potongan了，jadi𠊎辦你五條。該三條你來收啊。Jadi打電話問佢。Nggak langsung dia wih, kenapa kau bohong aku? Hah? Bilang anakmu pakai, motor saya ketemu di Selakau. Hah? Kenapa kau tipu aku? Hah? Xin gặp anak, kau được mặt mặt à? Mà đi mà, ngai kong, ni dia tahu, open ngata ni mau kong dia, tanpa izin ngai kong, ni salah lo. Ngai 借五條啊，你講ngai借出八條鐳啊。你敢講啊？啊？你莫講𠊎講，𠊎講，你兩儕係弄到你嘛，弄到你，你媽講，這個假白條啊，搞完假假个啊。佢把歐波頓變啥呢？歐波頓變啥假白條啊，被抓到。每個人啊，抓到，分到哪嘛，被捉到啊。你自家嘛，無去食分到哪？硬頸就去分到哪？你話我自己說錢啊，無帶來嘛，對不對？啊？之前應該買過說錢，被抓到。你打打電話，你看我都比較STNK，不會問佢啊。就摸摸STNK，kalau你STNK，ngasih，KTP看，你个名啊？啊？你个名？付錢啊，條街嘛大付，用打，用打，反正嘛大咕嚕咚，還付錢還抹錢啊，條時間嘛，𠊎咧，跌到轉來就對佢啊，對佢，哇，你講講，哎，balap yang啊，當時呀，佢个𠊎乜講啊嘛，我等佢，佢兜會會啊，都在喏，你話別聽喏，ada apa bang ya? Pokoknya kamu turun ya. Kamu kerja mana ya? Kamu tinggal di mana? Saya tinggal di Selakau ya. Oh, Selakau. Selakau ya, Selakau kan macam itu. Penok pandai meh. Udah, kok bisa bawa motor saya? Langsung kong dia. Kok bisa bawa motor saya? Ini bapak saya yang beli, ya. Bapak saya yang beli. Hah? Bapak beli sama siapa? Bapak beli sama siapa? Sama teman dia, ya. Yang saya siapa? Yang si mau telepon bapak kamu. Yang engkam, engkam kan? Lu ngai phian dia. 你看𠊎所寫，分你看呢，還分你看，滴滴啊，你莫得使啊，啊，使落咗冷你看，嚇到啦，嚇到啊，好咧一樣啊，使落咗啊，𠊎所寫牌个人有。啊，差件啊，對啦，又會complain个人呢啊，較歹勢無呢。剛剛又，講較差件呢，个人袂會用牛啦啦。个人袂切嘛，都袂會用牛了啦。我那個差，每個比賽上班100个用，啊，100个呢，啊，問100呢，過清楚。Kami kita tanya, "Pak, saya ketemu orangnya yang kita bawa motornya, orang aslinya." Dia mau ketemu bapak. Ya, kang ai langsung kan tu, si pan lu kiam ada ya, kan motor pengen kiam jon lai. Kiam jon lai kan. Kiam jon kiu, hao to kiu. Kiu, dang alang li pai lo. Yu nya tet. Nya tet. Yu pan hi tong, tong lo langsung mo jon. Tau kin mo jon. Ya. Emang lo ma ya. Ya. Mo si, yang mana ya, kawan? Ya, ngai kong siau. Mo bunyi, ngai kong ah. Ngai lam pala kit tau, kit tau, tu ngai kit tau, kit tau. Ngai kit tau, kit tau liun. Ya, daripada ngai ngotuan ngai, ngai nekat. Si mo teng ngai nekat, apa ngai nekat si ni jong ni. Ngai mo bunyi ni. Ah, ngai bu mo lo pet bing ngai lah, ngai kan. Ya. Ngai kem di ki so si ke ki bi dong sudah. Sang ngai ki kot je. Sang ki prima. Sang ngai ki kren. Ngai mo thang mo thang ngai mo lo pet pai pai chiu. Cái hả? Ăn gì liang à, ngô Việt. À, ngai ko jun khi phật jet na. Ko jun khi ngai phật jet na, ngai phật jet ko khi. Ko jun na, ngai ko jun khi phật jet à. 佢complain啊。三四兩隻，耶穌請手，發熱也會个，𠊎生日𠊎發熱嘛無个。發熱也吂个講，你不用發熱个買啦，啊，像佢發熱買啊，買三條人去就養嘛，生日啦。哎，講你不用買，15條，分20條發熱啦，真是。要買人三條人去，然後發熱个記得記得。太空啊，恁空肚。𠊎講，𠊎分蘇德國收个咧，太空啊，分兩個收个咧，那分兩個收个咧少咧，太空。啊，比當時，因為你都叫人，都叫人呢，一下當時，買四百个有啊，啊，一下數買轉去不就了。哎，都叫人呢，你記得記得啦，都叫人呢，啊，這個啦，還講一下當呢，無便宜。麼个都有啊，係你一下數麼个都分手走。都叫人係樣啊，耶穌講佢食掉个，下樣，那，也講佢食掉个，係都个陣時陣還好啊，佢離開時間啊，大家人人有時間个東西，離開時間先去講到好咧，佢弟弟个弟弟个講好樣咧，來人家講个咧，老人家講个咧，還是噗噗出來。啊，噗噗來啊，係毋係？有無少風？屁屁啊，我那年嘛，大本的嘛，該都輸了，輸个輸。該都插腳都了驚哦，去，還幾擺做數啊，哪敢做數啊？該種時，該陣時無，都買幾擺啦，無補，該無陣時啊，自家陣時無，啊，咧。有啥風呢？自家个時辰呢，對到佢咧，哎，無便宜。你呢，記得記得，你个時辰係麼个時間你會採鐳咧？啊，你去用个時辰去啊。你自家有時辰咯，啊，對到自家个話都會啊。啊，你賭麼个樣呢？啊，等你會去打機來講啦。你看你時間先。你看這時間先啊，你麼个時間咯？你比如講8點來講吼，傍暗8點哦，到底8點時間，你時間講哦。你講你去8點个時間呢？操作8點，你反正是有時間。啊，早到9點出，無法度啊，你無去咯，無得你咯，無累啊。這時間真有時間个東西，人家有隻時間。因為時間真樣啊，一定要記得記得啦，莫啊，一定莫熬時間啊，莫熬時間先。做做別行个學習。該時，𠊎想出來，差不多毋出去了啊，啊，分屋下个苦咯，無節目，無落實个，還能好認真。𠊎想爬出去一片啊，哎妹啊，放假去樣个，門真空啊你，打開來門，看有麼个菜去無？你買个，千八隻鐳，八隻，幾年時个。𠊎兩隻時間落60過條，你講。買60過條。𠊎想買去搞過，搞過廟，佢知啊，佢知間門口。啊，到廟上了，門口，搞廟佢知，因為人殺人，跟人家是。所以佢知咧，廟所以佢知咧，想愛搞過。做過啊，還有做鐳做本錢。當開箱个，再買再買了，無時間咯。啊，每日用苦心个路咯。而且𠊎rencana考過啊，考過兩隻，考兩秒一啲啊，少一啲啊。這少一啲啊，恁便宜。考有本錢啊，貼下轉啊，有本錢就買啊。當我想啊，𠊎講想都幾百千啊，200千到300，300千啊，做個300千啊，又毋係有平板啊，當開箱啊，再五買無？再五啊，萬幾條了，當个吼，夾當个菜啊。鹹菜了，你自家个小不管了。你買豬肉恁大本錢，哎，像個亂打那樣。去你們買，用行動啊，是一路掉个嘛本。啊，該細個差不多講會開學。我新年那細個都講開學，朋友。不能。𠊎兩個妹強強讀書，對吧？對个讀書的，不能。𠊎認真，呀，𠊎強強讀書，無報買吼。啊。哎，落好妹一個咯。你呢？你呢？你拜六你無去這个？我新蛋啊。有消息開。啊，就有。啊？咩啊？明明的放了心，誰也不告知。反正𠊎客家歌个人个樣。這樣這樣，彈客家歌。彈客家歌是應該獨獨來吧，朋友。講好歇在山頭上，有來無來，還係老奴一樣。莫來看歲月，人還有希望。阿爸伯公真正愛到老。講好歇在山頭上，有來無來，還係老奴一樣。伯公你曉靈靈，照顧大家人，平平安安，無麼个事情。頭路又做一行，但不也更加好。這个來落落有人方便，伯公你曉靈靈，照顧這大家人，平平安安，無麼个事情。金粒金粒。